করতায়, বাড়িত বই থাকতায় ফিরাই ফিরাই। কুনু সমস্যা অইছে নি? সমস্যা অইছে, তার লাগি তো বই রইছি। তুমার বাপরে ডাক দেও। বাবা নি? হ্যাঁ। ঠিক আছে। এ বাবা। বাবা। হ্যাঁ? ইয়াল্লা, আইও মা, তুমি থাকি বাড়ি যাও, সকালে আও। ওতে তুমার লাগি না, তুমি। কিতা অইছে? আইছে নি রে পুত? আচ্ছা, গাও মারি দিছো নি? চাচা, একটা বেজাল অই গেছে আজকে। কিতার বেজাল? ওই যে মতই মিয়া আছইন না নি? তাইন তো আপনার বাড়িত নাকি লম্বা লম্বা মাত মাতিলা, বলে কিস্তি দিতা পারতা না, তো বাদে দিবা। আমি গেছলাম তান বাড়িত কিস্তি আনার লাগি। ও আল্লাহ, ইখানো যাবার বাদে বেটার ফুয়া যে কাম করছে। হ্যাঁ? কিতা করছে? তার ফুয়ায় কিতা করছে? বেটার ফুয়ায় নানি চাচা, বুঝছইন নি? আমারে বেন্দারি দৌড়িয়া দিছে, আমি কিস্তির লাগি গেছলাম পরে। দেখরায়নি, কিস্তি দের না তো দের না, আরো কিস্তি যারে দৌড়াইয়া বিদায় করি দের, ইটা তো এলাকার বদনাম করি ফালাইছে। চাচা, এখন তো আমি আপনারে হুনাই লাইছি, এখন আমি ডাইরেক্ট অফিসো যাইমু, গিয়া আমরা বড় স্যাররে হুনাইমু, বড় স্যারে ব্যবস্থা করবা। দেখরায়নি বাবা, কালা লুতি লুতি ফুয়া ইগুর চাবত দেখরায়নি, ও কালা লুতি লুতি ফুয়া গেলে নতা করতে রানি। ইয়াল্লা, তুই মাতিস না।